높은 산꼭대기, 구름이 스치는 바위 틈에 천년매라 불리던 늙은 매가 살고 있었습니다. 한때는 하늘의 제왕이라 불리며 온 산을 호령했던 그였지만 이제는 세월의 무게를 이기지 못하고 날개는 무거워지고 시력은 흐려진 상태였습니다. 천년매의 젊은 시절은 그야말로 전설이었습니다. 그의 날개짓 한 번에 구름이 갈라지고 울음소리 한 번에 산 전체가 울렸습니다. 날카로운 눈으로 수십 리 밖의 먹이까지 찾아내었고 빠른 날개로 어떤 사냥감도 놓치지 않았습니다. 다른 새들은 모두 그를 우러러보며 존경했습니다. 어린 매들은 그를 보며 꿈을 키웠고 다른 맹금들도 그의 앞에서는 고개를 숙였습니다. 천년매는 산의 질서를 지키는 존재였고 모든 새들의 안전을 지켜주는 수호자였습니다. 언젠가 저도 저렇게 멋진 매가 되고 싶어요. 천년매 어른처럼 강하고 용감한 새가 되는 게 제 꿈이에요. 어린 새들의 찬사를 들으며 천년매는 자부심과 책임감으로 가득 차 있었습니다. 그는 자신의 힘과 지혜로 산의 평화를 지켜왔고 그것이 자신의 사명이라고 믿었습니다. 하지만 세월은 누구에게나 공평했고 그것은 가혹하기까지 했습니다. 어느 순간부터 천년매의 날개는 예전처럼 가볍지 않았습니다. 높이 날아오르려면 더 많은 힘이 필요했고 사냥을 할 때도 예전의 정확함이 사라져갔습니다. 처음에는 일시적인 것이라고 생각했습니다. 조금 쉬면 괜찮아질 거야. 나는 천년매니까. 하지만 시간이 지날수록 몸은 점점 더 무거워지고 눈은 더 흐려져만 갔습니다. 먹이를 잡기도 점점 힘들어졌습니다. 사냥을 나가면 하루 종일 날아다녀도 빈손으로 돌아오는 날이 많아졌습니다. 예전에는 단 한 번의 급강하로 잡을 수 있었던 먹이들이 이제는 손에 잡히지 않았습니다. 더욱 괴로운 것은 점점 깊어지는 외로움이었습니다. 다른 새들은 그가 약해진 모습을 보며 점점 거리를 두기 시작했습니다. 한때 그를 따르던 젊은 매들도 더 이상 찾아오지 않았습니다. 어린 새들도 더 이상 그에게 다가오지 않았습니다. 천년매 어른도 이제 늙으셨나 봐. 새로운 리더를 찾아야 할 때가 온 것 같아. 천년매는 그런 속삭임들을 들으며 가슴이 아팠습니다. 평생을 산을 지키며 살았는데 이제는 쓸모없는 존재가 된 것 같았습니다. 천년매는 매일 높은 바위 끝에 앉아 산 아래를 내려다보며 깊은 생각에 잠겼습니다. 나는 이제 쓸모없는 존재가 되었구나. 한때는 하늘의 왕이었지만 이제는 아무도 필요로 하지 않는 늙은 새일 뿐이야. 내 인생은 이제 끝난 것일까? 남은 날들을 어떻게 보내야 할까? 그는 점점 더 깊은 우울함에 빠져들었습니다. 먹이를 먹는 것도 귀찮아졌고 날개를 펼치는 것조차 힘들어졌습니다. 그저 바위 위에 앉아 하루 종일 멍하니 시간을 보냈습니다. 한편 같은 산자락 아래쪽에는 작은 참새 한 마리가 살고 있었습니다. 이 참새의 이름은 작은 별이었는데 태어날 때부터 다른 참새들보다 훨씬 작은 몸집 때문에 그런 이름을 얻게 되었습니다. 작은 별의 어린 시절은
쉽지 않았습니다. 다른 참새들은 그를 보며 놀리기 일쑤였습니다. 너는 너무 작아서 제대로 날지도 못할 거야. 그렇게 작은 몸으로 겨울을 어떻게 날 건데? 쓸모없는 녀석! 우리 무리에서 나가! 하지만 작은 별은 비록 몸집은 작았지만 마음만은 누구보다 크고 밝았습니다. 다른 참새들의 놀림에도 불구하고 늘 웃으며 긍정적으로 살아갔습니다. 괜찮아. 몸은 작아도 마음은 크게 가질 수 있어. 다른 새들보다 작으니까 좁은 곳에도 들어갈 수 있잖아? 작은 별은 남들보다 더 부지런했습니다. 새벽 일찍 일어나 벌레를 찾고 다른 새들이 놓친 작은 씨앗들을 꼼꼼히 모았습니다. 겨울을 대비해서 여름부터 열심히 먹이를 모아두었습니다. 또한 작은 별은 다른 새들을 돕는 것을 좋아했습니다. 다친 새가 있으면 먹이를 가져다 주고 길을 잃은 새가 있으면 방향을 알려주었습니다. 외로운 새가 있으면 곁에서 제잘거리며 위로해 주었습니다. 작은 별아, 내가 도와줘서 정말 고마워. 넌 몸은 작지만 마음은 정말 크구나. 점차 작은 별을 인정하는 새들이 많아졌습니다. 하지만 작은 별은 여전히 다른 새들처럼 크고 강해지고 싶다는 소망을 가지고 있었습니다. 어느 날 작은 별은 먹이를 찾아 산 위쪽으로 날아가다가 높은 바위 위에 홀로 앉아 있는 거대한 새를 발견했습니다. 그 새의 크기와 위험에 처음에는 무서움을 느꼈습니다. 저 새는 매다. 그것도 정말 큰 매야. 천년매의 거대한 몸집과 날카로운 부리, 예리한 발톱을 보며 작은 별은 본능적으로 두려워했습니다. 매는 참새의 천적 중 하나였기 때문입니다. 하지만 며칠 동안 멀리서 관찰하면서 작은 별은 이상한 점을 발견했습니다. 그 거대한 매가 거의 움직이지 않는다는 것이었습니다. 하루 종일 같은 자리에 앉아 있고 가끔 날아올라도 금방 돌아왔습니다. 그리고 더 자세히 보니 그 매의 눈에는 깊은 슬픔이 담겨 있었습니다. 외로움과 쓸쓸함이 느껴졌습니다. 저 큰 새가 저렇게 외로워 보이다니. 그렇게 크고 강한데 왜 슬퍼 보이실까? 아무도 가까이 가지 않는다면 얼마나 쓸쓸할까? 작은 별은 며칠 동안 고민했습니다. 매는 위험한 새였습니다. 자칫하면 잡아먹힐 수도 있었습니다. 하지만 그렇게 외로워 보이는 모습을 보니 마음이 아팠습니다. 내가 작고 힘은 약하지만 조금이라도 도와드릴 수 있을까? 무서워도. 한번 용기를 내보자. 작은 별은 천년매를 계속 관찰했습니다. 천년매는 종일 같은 자리에 앉아 움직이지 않았고 사냥을 나가는 일도 드물었습니다. 가끔 사냥을 나가도 빈손으로 돌아오는 경우가 많았습니다. 제대로 먹지 못해서 몸이 점점 야위어가는 것 같았습니다. 작은 별의 마음은 점점 더 안타까워졌습니다. 저분이 젊었을 때는 얼마나 위풍당당하셨을까? 많은 새들이 존경하고 따랐을 텐데. 지금은 왜 저렇게 힘없어 보이실까? 혹시 아프신 건 아닐까? 마침내 작은 별은 결심했습니다. 무섭더라도 다가가서 인사를 드리고 도움이 필요한지 물어보기로 했습니다. 어느 화창한 아침, 작은 별은 용기를 내어 천년매에게
조심스럽게 다가갔습니다. 가슴이 두근거렸고 발톱이 떨렸지만 누군가는 그의 곁에 있어 주어야 한다고 생각했습니다. 어르신, 혼자 계신가요? 천년매는 깜짝 놀라며 고개를 돌렸습니다. 오랜만에 자신에게 말을 거는 새가 있다는 것이 믿어지지 않았습니다. 더구나 그것도 작은 참새였습니다. 작은 새야. 왜 이런 위험한 곳까지 왔느냐? 여기는 내가 올 곳이 아니야. 천년매의 목소리에는 놀라움과 동시에 걱정이 담겨 있었습니다. 자신도 모르게 이 작은 새에게 해를 끼칠까봐 걱정되었습니다. 위험하지 않아요. 작은 별이 밝게 웃으며 대답했습니다. 어르신이 계시니까 여기가 가장 안전한 곳이에요. 천년매는 오랫동안 듣지 못했던 따뜻한 말에 마음이 움찔했습니다. 누군가 자신을 필요로 한다는 느낌, 자신이 안전하다고 믿어주는 존재가 있다는 사실이 가슴을 뭉클하게 했습니다. 하지만 천년매는 곧 쓴웃음을 지었습니다. 작은 새야, 나는 이제 아무것도 할 수 없는 늙은 매일 뿐이다. 예전처럼 강하지도 빠르지도 않아. 내가 찾을 만한 새가 아니야. 그렇지 않아요. 작은 별이 힘주어 말했습니다. 어르신은 이 산에서 가장 지혜로우신 분이에요. 다른 새들이 모두 어르신을 존경했다고 들었어요. 제가 조금 도와드려도 될까요? 천년매는 처음엔 단호하게 고개를 저었습니다. 작은 새야, 내 마음은 정말 고맙구나. 하지만 나는 평생 내 힘으로 살아온 존재란다. 지금 와서 남의 도움을 받을 수는 없어. 그것은 내 자존심이 허락하지 않는다. 하지만 어르신, 작은 별이 안타까운 표정으로 말했습니다. 혼자 힘들게 사시는 것보다 함께하는 게 좋지 않을까요? 저도 외로웠는데 어르신과 함께라면 덜 외로울 것 같아요. 천년매는 그 순수한 말에 마음이 흔들렸지만 여전히 거절했습니다. 작은 별은 실망했지만 포기하지 않았습니다. 다음 날도 그 다음 날도 작은 별은 천년매를 찾아왔습니다. 때로는 산에서 찾은 작은 열매를 가져다 주기도 하고, 때로는 산 아래 마을에서 들은 재미있는 이야기를 들려주기도 했습니다. 어르신, 오늘 아래 마을에 재미있는 일이 있었어요. 무슨 일이냐? 천년매는 점차 작은 별의 방문이 기다려지기 시작했습니다. 작은 강아지가 연못에 빠진 새끼 오리를 구해줬대요. 크기는 다르고 종류도 다르지만 마음이 통했나 봐요. 정말 멋지지 않아요? 천년매는 그런 이야기를 들으며 조금씩 마음이 따뜻해짐을 느꼈습니다. 오랫동안 잊고 있었던 감정, 누군가와 함께 웃고 이야기하는 즐거움을 다시 느끼기 시작했습니다. 작은 별아, 너는 참 밝고 긍정적이구나. 어떻게 그렇게 항상 행복할 수 있니? 저도 힘든 일이 많았어요. 작은 별이 솔직하게 대답했습니다. 다른 새들이 저를 놀리기도 했고 외롭기도 했어요. 하지만 슬픔에만 빠져 있으면 좋은 일도 오지 않더라고요. 그래서 항상 밝게 지내려고 노력해요. 천년매는 그 말에 깊은 감동을 받았습니다. 이 작은 새가 얼마나 강한 마음을 가지고 있는지 깨달았습니다. 며칠이 더 지나자
천년매는 작은 별에게 조금씩 마음을 열기 시작했습니다. 그리고 자신이 평생 살아오며 쌓은 경험과 지혜를 나누어 주기 시작했습니다. 작은 별아, 세상은 넓고 크지만 눈에 보이는 것만 믿어서는 안 된다. 진정으로 중요한 것은 눈이 아니라 마음으로 보아야 해. 어떻게 마음으로 본다는 뜻이에요? 작은 별이 호기심 어린 눈으로 물었습니다. 예를 들면 말이야. 천년매가 부드럽게 설명했습니다. 내가 나를 처음 봤을 때 무서워했지만 마음으로 보니까 외로운 늙은이라는 걸 알았잖니. 극이나 겉모습이 아니라 진짜 모습을 보는 거란다. 그런 게 마음으로 보는 거야. 작은 별은 눈을 반짝이며 고개를 끄덕였습니다. 맞아요. 처음에는 무서웠는데 지금은 어르신이 세상에서 가장 친근하게 느껴져요. 천년매는 또 다른 지혜를 전해주었습니다. 그리고 작은 별아, 기억하거라. 작은 날개라도 굳은 뜻과 용기가 있으면 어디든 멀리 날 수 있단다. 크기가 중요한 것이 아니라 마음가짐이 중요한 거야. 나도 젊었을 때는 크기와 힘만 중요하다고 생각했지만 이제는 알겠다. 진정한 힘은 마음에서 나온다는 것을. 정말요? 저같이 작은 새도 멀리 날 수 있을까요? 물론이지. 내가 지금까지 날마다 이 높은 곳까지 찾아온 용기만 봐도 알 수 있어. 그 용기와 결단력이 있다면 내가 원하는 어디든 갈 수 있을 거야. 작은 별은 천년매의 모든 말을 귀 기울여 들으며 마음 깊이 새겼습니다. 그리고 천년매도 작은 별과의 대화를 통해 잃어버렸던 삶의 의미를 조금씩 되찾아갔습니다. 일주일쯤 지났을 때 천년매는 작은 별에게 특별한 제안을 했습니다. 작은 별아, 내가 젊었을 때 발견한 비밀 장소가 있는데 함께 가보고 싶지 않니? 정말요? 어떤 곳이에요? 작은 별의 눈이 더욱 반짝였습니다. 산 너머에 작은 계곡이 하나 있는데 거기에는 가장 달콤한 열매들이 열린단다. 또 맑은 샘물도 흐르고 아름다운 꽃들도 많아. 하지만 길이 험해서 혼자는 가기 어려워. 저도 갈 수 있을까요? 물론이지. 우리 함께 가자. 내가 하늘에서 길을 안내할 테니 너는 나뭇가지 사이를 날아다니며 위험한 곳을 알려주면 돼. 그렇게 두 친구는 첫 번째 모험을 떠났습니다. 천년매는 높은 하늘에서 넓은 시야로 길을 안내했고, 작은 별은 나뭇가지 사이를 능숙하게 날아다니며 좁은 길목이나 위험한 곳을 미리 알려주었습니다. 어르신, 저쪽에 가시덤불이 있어요. 고맙다. 작은 별아, 다른 길로 가자. 두 친구는 서로를 도우며 무사히 비밀 계곡에 도착했습니다. 정말로 달콤한 열매들이 가득했고 아름다운 풍경이 펼쳐져 있었습니다. 와, 정말 아름다워요. 어르신, 그렇지. 이곳을 너와 함께 나눌 수 있어서 기쁘다. 그날 이후로 두 친구의 우정은 더욱 깊어졌습니다. 천년매는 작은 별에게 하늘을 나는 기술과 세상을 보는 지혜를 가르쳐 주었고, 작은 별은 천년매에게 젊은 마음과 새로운 희망, 그리고 무엇보다도 외로움을 잊게 해주는 따뜻한 동반자가 되어 주었습니다.
평화롭고 행복한 나날이 계속되던 어느 여름, 산에 전례 없는 큰 변화의 징조가 나타나기 시작했습니다. 하늘이 이상하게 어두워지고 바람의 방향이 불규칙해졌습니다. 작은 별아, 큰 폭풍이 올 것 같구나. 천년매가 걱정스러운 표정으로 말했습니다. 내 오랜 경험으로 보건대 이번 폭풍은 보통이 아닐 거야. 얼마나 큰 폭풍일까요? 며칠은 계속될 것 같다. 안전한 곳을 미리 찾아두는 게 좋겠어. 하지만 그들의 예상보다 폭풍은 훨씬 더 빨리 그리고 훨씬 더 강하게 찾아왔습니다. 처음에는 일반적인 여름 소나기 정도로 생각했지만 시간이 지날수록 바람은 점점 더 거세져만 갔습니다. 거대한 먹구름이 산을 뒤덮고 천둥과 번개가 하늘을 갈랐습니다. 바람이 산 전체를 휘몰아치기 시작했고 큰 나무들이 뿌리째 뽑혀나갔습니다. 작은 나뭇가지들은 마치 나뭇잎처럼 공중에서 날아다녔습니다. 산의 모든 새들이 공포에 떨었습니다. 작은 새들은 둥지를 잃고 이리저리 떠돌아다녔고 큰 새들조차 안전한 곳을 찾지 못해 헤매었습니다. 작은 별도 자신의 작은 둥지가 바람에 날려갈까봐 걱정되었습니다. 하지만 더 걱정되는 것은 천년매였습니다. 어르신은 괜찮으실까? 높은 바위 위가 훨씬 더 위험할 텐데. 혹시 바람에 떨어지시는 건 아닐까? 작은 별은 폭풍우 속에서도 천년매를 찾아가려고 했습니다. 하지만 바람이 너무 세서 제대로 날 수가 없었습니다. 작은 몸이 마치 나뭇잎처럼 바람에 휘둘려 이리저리 날아다녔습니다. 이렇게 작은 몸으로는 어르신께 갈 수가 없어. 작은 별은 나뭇가지를 붙잡고 간신히 버텼지만 바람은 점점 더 강해져만 갔습니다. 여러 번 나뭇가지에 부딪히기도 하고 땅에 떨어질 뻔하기도 했습니다. 한편 천년매도 높은 바위 위에서 폭풍우와 싸우고 있었습니다. 예전 같으면 이런 바람쯤은 아무것도 아니었지만 이제는 상황이 달랐습니다. 무거워진 몸과 약해진 날개로는 강한 바람에 균형을 잡기가 너무 힘들었습니다. 이 정도 바람은 젊었을 때 수없이 겪었는데 이제는 이것조차 버티기 힘들구나. 천년매는 발톱으로 바위를 꽉 움켜쥐고 버텼지만 바람은 점점 더 강해졌습니다. 더욱 괴로운 것은 작은 별이 걱정되었기 때문입니다. 작은 녀석이 이런 폭풍우를 견뎌낼 수 있을까? 그 작은 몸으로 어떻게 이 바람을 견디겠어? 혹시 다치지는 않았을까? 내가 가서 확인해야 하는데. 하지만 천년매 자신도 바위를 떠날 수 없는 상황이었습니다. 자칫하면 바람에 날려갈 수도 있었습니다. 첫날 밤이 지나고 두 번째 날이 되자 상황은 더욱 악화되었습니다. 폭풍은 멈출 기미가 보이지 않았고 오히려 더 강해지는 것 같았습니다. 산사태가 일어날 위험도 생겼습니다. 많은 새들이 더 이상 버티지 못하고 안전한 곳을 찾아 산을 떠나기 시작했습니다. 그때 작은 별의 둥지가 있던 나무 근처에서 거대한 나무 한 그루가
천둥 소리와 함께 쓰러졌습니다. 다행히 작은 별의 둥지는 무사했지만 쓰러지는 나무의 큰 가지가 작은 별의 날개를 스쳤습니다. 아야, 날개가! 작은 별의 왼쪽 날개에서 피가 흘렀습니다. 통증이 심했지만 날개의 아픔보다도 천년매가 더 걱정되었습니다. 어르신은 괜찮으실까? 내가 가봐야 하는데. 작은 별은 다친 날개에도 불구하고 천년매를 찾아가기로 결심했습니다. 다친 날개로는 높은 곳까지 제대로 날아갈 수 없었지만 그래도 가야겠다는 생각뿐이었습니다. 어르신이 혼자 계시면 안 돼. 어르신도 나를 걱정하고 계실 거야. 제가 가야 해요. 작은 별은 아픈 날개를 참고 조금씩 날기 시작했습니다. 바람에 휘둘리고 나뭇가지에 부딪히면서도 포기하지 않았습니다. 한번 날개를 펼칠 때마다 아팠지만 천년매를 생각하며 계속 날아갔습니다. 조금만 더. 중간에 여러 번 쉬어가며 때로는 땅을 걸어가기도 하며 작은 별은 천천히 높은 곳으로 올라갔습니다. 몇 시간이 걸려 마침내 천년매가 있는 바위에 도착했을 때 작은 별은 거의 기진맥진한 상태였습니다. 하지만 천년매를 보는 순간 모든 고통이 사라지는 것 같았습니다. 안도의 한숨을 쉬었습니다. 어르신, 괜찮으세요? 천년매는 작은 별을 보고 깜짝 놀랐습니다. 작은 별아, 어떻게 이런 위험한 날씨에 여기까지 왔느냐? 그리고 날개는 왜 그래? 피가 나잖아. 천년매는 작은 별에 닫힌 날개를 보고 가슴이 찢어지는 것 같았습니다. 괜찮아요. 작은 별이 힘없이 웃으며 말했습니다. 어르신이 걱정되어서 찾아왔어요. 어르신은 괜찮으세요? 천년매는 깊이 감동받았습니다. 자신을 걱정해서 다친 몸으로 이 위험한 폭풍우를 뚫고 찾아온 작은 별의 마음이 너무나 고마웠습니다. 동시에 미안한 마음도 들었습니다. 내가 이렇게 다쳤는데 미안하다, 작은 별아. 내가 더 일찍 너를 찾아갔어야 했는데. 아니에요, 어르신. 제가 오고 싶어서 온 거예요. 두 친구는 잠시 서로를 바라보며 말없이 위로를 나누었습니다. 하지만 그들의 감동적인 재회도 잠시 더 큰 위기가 닥쳤습니다. 갑자기 바람이 더욱 세게 불기 시작하면서 바위 전체가 흔들리기 시작했습니다. 위험해. 이곳도 더 이상 안전하지 않아. 천년매가 급하게 소리쳤습니다. 바로 그 순간 위쪽 절벽에서 거대한 돌덩이가 천둥 소리와 함께 굴러떨어지기 시작했습니다. 작은 별은 다친 날개 때문에 빨리 피할 수가 없었습니다. 공포에 질린 표정으로 떨어지는 돌을 바라보았습니다. 어떡하지? 이대로면. 그 순간 천년매는 더 이상 주저하지 않았습니다. 늙음도 약해진 몸도 모든 한계를 완전히 잊었습니다. 오직 작은 별을 지켜야 한다는 생각뿐이었습니다. 작은 별아, 내 등에 올라타거라. 천년매는 젊었을 때의 기억을 되살리며 날개를 힘차게 펼쳤습니다. 그리고 번개같이 날아가서
작은 별을 조심스럽게 등에 태웠습니다. 떨어지는 돌덩이를 간발의 차이로 피했습니다. 꽉 잡아. 절대 놓치면 안 돼. 천년매는 비록 예전처럼 날카롭고 빠르지는 않았지만 수십 년간 쌓은 경험과 지혜로 바람의 흐름을 정확히 읽으며 위험을 헤쳐나갔습니다. 바람을 거스르지 않고 함께 흐르며 때로는 상승기류를 이용하고 때로는 바위 뒤에 숨으며 날아갔습니다. 겁내지 말 거라. 함께라면 이 폭풍도 반드시 지나갈 것이다. 천년매의 목소리는 폭풍우 소리보다도 크고 힘찼습니다. 그 목소리에는 확신과 결의가 가득했습니다. 작은 별은 천년매의 넓은 등에 매달려 생애 처음으로 두려움 없이 폭풍우 속 하늘을 날고 있었습니다. 작은 날개로는 결코 할 수 없었던, 상상조차 하지 못했던 경험이었습니다. 어르신, 정말 대단하세요. 이렇게 멋진 비행은 처음이에요. 어르신은 정말 하늘의 제왕이세요. 천년매가 힘차게 웃었습니다. 나도 오랜만에 이렇게 힘차게 날아보는구나. 내가 있어서 내가 다시 날 수 있게 되었어. 천년매는 자신도 놀랄 만큼 활기를 되찾고 있었습니다. 작은 별을 지켜야 한다는 마음이 그에게 새로운 힘과 용기를 주었던 것입니다. 오랫동안 잊고 있었던 자신의 진짜 모습, 다른 이를 보호하고 돌보는 수호자로서의 자신을 다시 발견했습니다. 천년매는 폭풍우를 뚫고 계속 날아갔습니다. 목적지는 자신이 젊었을 때 발견했던 비밀스러운 동굴이었습니다. 산 깊숙한 곳에 있어서 폭풍우로부터 완벽하게 보호받을 수 있는 곳이었습니다. 여러 번의 위험한 순간들이 있었습니다. 번개가 가까이 떨어지기도 했고 거대한 나뭇가지가 날아오기도 했습니다. 하지만 천년매는 놀라운 기술로 모든 위험을 피해갔습니다. 마침내 동굴에 도착했을 때 두 친구는 모두 지쳐 있었습니다. 하지만 안전한 곳에 도착했다는 안도감이 몰려왔습니다. 도착했다. 작은 별아. 이곳은 내가 젊었을 때 큰 폭풍을 피해 쉬던 곳이란다. 여기서 폭풍이 지나갈 때까지 기다리자. 동굴은 넓고 건조했습니다. 폭풍우의 소리는 들렸지만 비와 바람은 들어오지 않았습니다. 완벽한 피난처였습니다. 천년매는 먼저 작은 별에 닫힌 날개를 살펴보았습니다. 날개가 많이 다쳤구나. 내가 약초를 좀 가져올게. 천년매는 동굴 안쪽에 보관해 두었던 약초를 가져와 작은 별의 상처를 정성스럽게 치료해 주었습니다. 아파도 참아야 해. 금방 나을 거야. 괜찮아요, 어르신. 어르신이 계셔서 전혀 아프지 않아요. 상처를 치료하고 나자 두 친구는 동굴 안에서 휴식을 취했습니다. 밖에서는 여전히 폭풍이 몰아치고 있었지만 동굴 안은 평화롭고 따뜻했습니다. 동굴 안에서 둘은 서로를 더 깊이 이해하게 되었습니다. 천년매는 자신의 젊은 시절 이야기를 더 자세히 들려주었습니다. 영광스러웠던 순간들, 실패했던 경험들, 그리고 외로웠던 시간들에 대해 솔직하게 이야기했습니다. 작은 별아,
나는 평생 강해야 한다고 생각하며 살았어. 누구의 도움도 받지 않고 혼자 모든 것을 해결해야 한다고 믿었지. 그래서 다른 새들과 진정한 친구가 되지 못했어. 항상 거리를 두고 살았지. 하지만 내가 나타나서 모든 게 변했어. 도움을 받는 것이 약함이 아니라는 것을, 함께하는 것이 얼마나 소중한지를 배웠어. 내가 없었다면 나는 계속 외롭고 슬프게 살았을 거야. 작은 별도 자신의 꿈과 두려움에 대해 이야기했습니다. 어르신, 저는 항상 작은 제 몸 때문에 자신감이 없었어요. 다른 새들처럼 크고 강해지고 싶었어요. 그래야 인정받을 수 있다고 생각했거든요. 하지만 어르신을 만나고 나서 깨달았어요. 크기는 중요하지 않다는 것을, 마음이 중요하다는 것을, 그리고 나도 누군가에게 도움이 될 수 있다는 것을. 어르신이 저를 필요로 해주셔서 정말 감사해요. 작은 별아, 천년매가 감동적인 목소리로 말했습니다. 너는 작지만 언젠가는 정말 많은 새들을 도울 수 있는 위대한 새가 될 거야. 오늘 내가 보여준 용기만 봐도 알 수 있어. 다친 날개에도 불구하고 나를 찾아온 그 마음, 그것이 진정한 용기란다. 그럴 수 있을까요? 물론이지. 크기는 중요하지 않아. 마음이 중요한 거란다. 그리고 너의 마음은 이 산에서 가장 크고 따뜻해. 사흘간 계속된 폭풍이 지나가는 동안 두 친구는 동굴에서 많은 이야기를 나누었습니다. 서로의 과거, 현재, 그리고 미래에 대해 깊이 있게 대화했습니다. 그 시간을 통해 그들의 우정은 더욱 깊고 단단해졌습니다. 사흘째 되는 날 새벽, 드디어 폭풍이 멈췄습니다. 동굴 밖으로 나가보니 산은 완전히 달라져 있었습니다. 많은 나무가 쓰러져 있었고 새들의 둥지도 많이 파괴되어 있었습니다. 하지만 폭풍이 지나간 하늘은 그 어느 때보다 맑고 아름다웠습니다. 마치 시련을 이겨낸 후의 평화를 상징하는 것 같았습니다. 천년매와 작은 별은 동굴에서 나와 피해 상황을 살펴보았습니다. 산 곳곳에서 많은 새들이 둥지를 잃고 헤매고 있었습니다. 어린 새들은 부모를 찾아 울고 있었고 늙은 새들은 지쳐서 쓰러져 있었습니다. 어르신, 저 새들을 도와드려야겠어요. 작은 별이 안타까운 표정으로 말했습니다. 그래, 우리가 할 수 있는 일을 해보자. 천년매도 동의했습니다. 두 친구는 즉시 구조 활동을 시작했습니다. 천년매는 높은 하늘에서 넓은 시야로 안전한 둥지터를 찾아주었고 길을 잃은 새들에게 방향을 알려주었습니다. 작은 별은 작은 몸을 이용해 좁은 틈에 끼인 새들을 구해내고 둥지를 만드는데 필요한 작은 재료들을 부지런히 모아다 주었습니다. 여기에 안전한 곳이 있습니다. 이쪽으로 오세요. 도와드릴게요. 두 친구는 서로의 장점을 완벽하게 살려 팀워크를 발휘했습니다. 천년매의 경험과 지혜, 작은 별의 부지런함과 세심함이 조화롭게 어우러졌습니다. 다른 새들은 천년매와 작은 별의 모습을 보며 놀라워했습니다. 저렇게 다른 새들이 어떻게 그런 완벽한 팀워크를 보일 수 있을까? 크기도 나이도 종류도 다르지만
마음은 정말 하나인 것 같아. 우리도 서로 다르다고 해서 함께 할 수 없는 건 아니구나. 며칠에 걸쳐 천년매와 작은 별은 쉬지 않고 다른 새들을 도왔습니다. 그들의 헌신적인 모습을 보며 많은 새들이 감동받았고 점차 다른 새들도 함께 돕기 시작했습니다. 큰 새들은 무거운 나뭇가지를 옮겨주었고 작은 새들은 세심한 부분을 챙겼습니다. 젊은 새들은 힘든 일을 맡았고 늙은 새들은 지혜로운 조언을 해주었습니다. 모두가 함께 협력하며 산을 복구해 나갔습니다. 일주일 후 작은 별의 날개도 완전히 나았습니다. 하지만 이제 작은 별은 예전과 완전히 달라져 있었습니다. 천년매에게서 배운 지혜와 용기, 그리고 폭풍우를 이겨낸 경험이 그를 훨씬 더 성숙하고 당당하게 만들어 주었습니다. 작은 별아, 이제 내 날개로 어디든 날아갈 수 있겠구나. 네, 어르신. 하지만 저는 항상 어르신 곁에 있고 싶어요. 천년매 또한 완전히 변해 있었습니다. 작은 별 덕분에 외로움을 잊었을 뿐만 아니라 자신이 여전히 쓸모 있는 존재라는 것을 깨달았습니다. 무엇보다도 다른 새들을 도우며 보내는 나날이 너무나 행복했습니다. 작은 별아, 내 덕분에 나는 새로운 삶을 시작할 수 있게 되었어. 늙었다고, 약해졌다고 해서 인생이 끝난 게 아니었어. 오히려 새로운 시작이었던 거야. 저야말로 어르신 덕분에 진정한 용기와 지혜를 배웠어요. 크기가 아니라 마음이 중요하다는 것을, 그리고 함께하는 것이 얼마나 소중한지를 배웠어요. 세월이 흘러 산속의 모든 새들 사이에서 천년매와 작은 별의 이야기가 전설이 되었습니다. 작은 참새와 늙은 매의 우정이야말로 세상에서 가장 귀한 보물이구나. 서로 다른 존재들이 진심으로 마음을 나누니까 더 큰 힘이 생기는 것 같아. 그 후로도 천년매와 작은 별의 우정은 계속되었습니다. 천년매는 작은 별에게 하늘을 나는 더 높은 기술과 세상을 보는 깊은 지혜를 계속 가르쳐 주었습니다. 작은 별은 천년매에게 젊은 마음과 끊임없는 희망, 그리고 무엇보다도 따뜻한 우정을 선사했습니다. 두 친구는 산에 찾아오는 모든 새들에게 도움의 손길을 내밀었습니다. 길을 잃은 새에게는 정확한 방향을 알려주고 상처받은 새에게는 치료와 위로를 주었으며 외로운 새에게는 친구가 되어 주었습니다. 특히 그들은 서로 다른 새들 사이에 다리 역할을 했습니다. 큰 새와 작은 새, 젊은 새와 늙은 새, 다른 종류의 새들이 서로를 이해하고 협력할 수 있도록 도왔습니다. 우리는 모두 다르지만 그 차이가 우리를 약하게 만드는 게 아니라 오히려 강하게 만들어요. 작은 별이 말했습니다. 맞아. 서로의 다름을 인정하고 존중할 때 우리는 훨씬 더 큰 일을 할 수 있단다. 천년매가 덧붙였습니다. 다른 새들도 그들의 모습을 보고 많은 것을 배웠습니다. 크기나 나이, 종류가 달라도 서로를 이해하고 도울 수 있다는 것을, 그리고 그렇게 할 때 모두가 더 행복해진다는 것을 깨달았습니다. 세월이 더 흘러 천년매가 진짜 늙어서 더 이상 날 수 없게 되었을 때 작은 별은 매일 그의 곁을 지켰습니다. 먹이를 가져다 주고 이야기를 들려주며
마지막 순간까지 함께 했습니다. 천년매가 평화롭게 눈을 감을 때 작은 별에게 마지막 말을 남겼습니다. 작은 별아, 너를 만나서 정말 행복했어. 내 덕분에 내 인생의 마지막이 가장 아름다웠단다. 이제 내가 내게 전해준 지혜를 다른 새들에게도 전해주렴. 그리고 항상 기억하거라. 크기와 나이는 중요하지 않아. 중요한 건 얼마나 따뜻한 마음을 가졌느냐는 거야. 천년매가 떠난 후 작은 별은 슬펐지만 어르신의 가르침을 잊지 않았습니다. 작은 별은 천년매의 뜻을 이어받아 산의 새로운 리더가 되었습니다. 비록 몸은 작았지만 그의 지혜와 용기, 그리고 따뜻한 마음은 모든 새들이 인정하고 존경했습니다. 작은 별은 특히 외롭고 소외된 새들을 돌보는데 힘썼습니다. 천년매가 자신에게 해주었던 것처럼 다른 새들에게도 희망과 용기를 주었습니다. 오늘도 그 산 어딘가에서는 작은 별이 어린 새들에게 천년매와의 이야기를 들려주고 있을 것입니다. 그리고 그 이야기는 산을 찾는 모든 이들에게 전해져 진정한 우정과 사랑, 그리고 서로를 존중하는 마음이 무엇인지 알려주고 있습니다. 오늘 새롬 동화를 찾아주셔서 감사합니다. 오늘 이야기가 여러분 마음에 작은 위로가 되었길 바라며 좋은 하루 되세요.